హాయ్ ఫ్రెండ్స్, నా పేరు హరి. ఫ్రెండ్స్, మీరు చూస్తున్న హరి మేక్ ఛానల్. ఫ్రెండ్స్, మనకి పల్సర్కి వచ్చేటప్పటికి చాలా వరకు కొద్దిగా వైబ్రేషన్ అనేది పల్సర్ అనే కాదు, ఆల్మోస్ట్ అనేది వైబ్రేషన్ అనేది ఎక్కువే ఉంటుంది. ఆ వైబ్రేషన్లో మనం ఫస్ట్ కానీ చూసుకుంటే ఈ వెనకాల డేంజర్ లైట్, ఈ డేంజర్ లైట్ అనేది చూడండి, ఆల్రెడీ ఇవన్నీ ఊగులాడుతున్నాయి. ఓకేనా, ఇదే కాకుండా ఆల్రెడీ మనకి పల్సర్కు 150 కానీ లేకపోతే మనకి ఆల్మోస్ట్ అన్ని పల్సర్లకి ఇదే విధంగా ఉంటుంది కదా. మనకి డేంజర్ లైట్ అనేది ఈ మామూలుగా ఎల్ఈడి టైప్ వచ్చిన తర్వాత ఈ అన్ని బండ్లు కానీ కరెక్ట్ చేసుకోవచ్చు. నన్ను చాలామంది మామూలుగా కామెంట్ సెక్షన్ అడుగుతున్నారు, అన్న పల్సర్ 220 వైబ్రేషన్ గురించి ఏమన్నా చేయండి అని చెప్పేసి. ఇది కానీ మరి చండాలంగా వైబ్రేషన్ వస్తుంటుంది. దీని గురించి చెప్పాలంటే చాలా టైం పడుతుంది. అందువల్ల మనం నెక్స్ట్ టైం దీని గురించి వీడియో అయితే చేస్తాను మీకు. మామూలుగా ఈ వైబ్రేషన్ అనేది ఎలా కరెక్ట్ చేసుకోవాలి అని చెప్పేసి. చాలా ఎక్కువ వైబ్రేషన్ వస్తుంది. మనం కానీ ఒక 80 స్పీడ్ దాటామంటే వైబ్రేషన్ అనేది ఎలా వస్తుందంటే అలా వస్తుంది. దీని గురించి చెప్పాలంటే చాలా కథ ఎక్కువ ఉంటుంది. ఎందుకంటే మొత్తం ప్లాస్టిక్ సంబంధించిన డోమ్ ఇది. ప్లాస్టిక్ సంబంధించిన డోమ్ అనేది ఎక్కడైనా సరే కొద్దిగా డ్యామేజ్ వచ్చిందంటే ఆల్మోస్ట్ మొత్తం వైబ్రేషన్ అనేది వస్తుంది. అందువల్ల దాని గురించి నెక్స్ట్ చూద్దాం. ఇప్పుడు ప్రజెంట్ ఏంటంటే మనకి ఇది ఆల్మోస్ట్ అన్ని పల్సర్లకి మనకి 2007 నుంచి స్టార్ట్ అయింది. 7 నుంచి మొత్తం టోటల్గా ఇదే విధంగా ఉంటుంది. వెనకాల మనకి డేంజర్ వచ్చేటప్పటికి డిజిటల్ వచ్చినప్పటి నుంచి ఈ విధంగా ప్రాబ్లమ్స్ వస్తుంది. అసలు ఈ అనేది ఈ విధంగా కదలాడుతూ ఉంటాయి. ఇక్కడ ప్యానల్స్ అనేది ఓపెన్ అయిపోయి ఉంటుంది. ఓకేనా, ఒంట్లో పడితే ఏంటంటే గలగల గలగల అంటుంటుంది. మనం దీన్ని అసలు ఇది ప్రాబ్లం ఏమైంది చూడాలంటే ముందుగా మనం సీట్ ఓపెన్ చేయాలి. సీట్ అనేది ఓపెన్ చేద్దాం. ఈ సీట్ ఓపెన్ చేయాలంటే మనకి ఇది 220 బైక్ కాదు, ఇది 220 బైక్కి మనకి దీనికి వచ్చేసి మనకి డబుల్ కేబుల్ ఉంటుంది. ఇది వచ్చి ఫ్రంట్ సీట్. ఇది మనకి ఫ్రంట్ సీట్తో పని లేదు కాబట్టి ఫ్రంట్ సీట్తో మనకి ఏం అవసరం అయితే ఏం లేదు. ఇది వచ్చి బ్యాక్ సీట్ ఇది. ఓకేనా, బ్యాక్ సీట్ అనేది ఓపెన్ చేద్దాం. చూడండి, బ్యాక్ సీట్ అనేది లాగామంటే మనకి ఇక్కడ బ్యాక్ సీట్ అనేది వస్తుంది. యాక్చువల్గా ఏంటంటే ఈ సౌండ్ రావడానికి మెయిన్ కారణం ఈ లోపల ఫిట్టింగ్స్ వస్తాయి ఫ్రెండ్స్. అదన్నీ మనకి ప్రజెంట్ కనబడు. ఓకేనా, లోపల ఉంటాయి. దీని ఓపెన్ చేస్తే లోపల ఫిట్టింగ్స్ ఉంటాయి. ఓకేనా, ఆ ఫిట్టింగ్స్ అనేది డ్యామేజ్ అయినప్పుడు ఏంటంటే ఇవన్నీ ఊగులాడుతూ ఉంటాయి. మనం తీసుకొని వేసుకొని మళ్ళీ బిగించుకున్నా సరే సేమ్ ప్రాసెస్ అదే విధంగా మళ్ళీ అనేది డ్యామేజ్ అయిపోతుంటుంది. మళ్ళీ సౌండ్ వస్తుంటుంది, మళ్ళీ గందరగోళంగా ఉంటుంది. దీనికి పరిష్కారం అనేది ఏముంది, అసలు ఏం చేయాలి? చాలా తక్కువ ఖచ్చితంగా మనం దీని అనేది రెడీ చేసుకోవచ్చు. అది ఎలా రెడీ చేయాలి ఏంది, దీనికి కావాల్సిన సామాన్ ఏందో ముందు చూడండి. దీనికి వచ్చేసి ఇది వచ్చేసి మామూలుగా హీరో హోండా డ్రమ్ లబ్బర్ వస్తుంది కదా, బ్యాక్ వీల్ డ్రమ్ లబ్బర్. అంటే మీకు ఏ మెకానిక్ షాప్లో వెళ్ళినా సరే ఫ్రీగా అనేది దొరకద్ది. ఎందుకంటే ఇది యూస్ చేసి పడేసిన లబ్బర్ ఇది. ఓకేనా, మనకి ఈ లబ్బర్ అనేది మీకు ఎక్కడ యూస్ చేయాలో చెప్తాను. ఇది హీరో హోండా డ్రమ్ లబ్బర్. వెనకాల వచ్చేసి టేపు. ఎందుకంటే ఈ టేప్ కానీ ఎందుకు యూస్ చేయాలో మీకు తర్వాత చెప్తాను. తర్వాత వచ్చేసి ఒక 2 పెవికిక్ కావాలి. దీనికి 2 పెవికిక్ పర్లేదు, ఒక పెవికిక్ సరిపోద్ది. ఓకేనా, ఒక పెవికిక్ సార్లు నేను 2 పెవికిక్ అనేది తెచ్చుకున్నాను. ఇప్పుడు మనం ఫస్ట్గా ఏం చేయాలంటే ఇప్పుడు కొన్ని బండ్లకి ఇక్కడ ప్యానల్స్ అనేది ఓపెన్లో ఉంటాయి. కొంతమంది ఏంటంటే ఇట్లా వేసి కొంతమంది మట్టి వేస్తుంటారు. మట్టి అనేది వేయబాబండి ఫ్రెండ్స్. ఎందుకంటే నెక్స్ట్ టైం మెకానిక్ అనేది ఓపెన్ చేసినప్పుడు మళ్ళీ సీటింగ్ చేయాలంటే చాలా ఇబ్బంది అయిపోద్ది. అందువల్ల మీరు ఎప్పుడు ఓపెన్ చేసినా సరే మట్టి అనేది యూస్ చేయవండి కంపల్సరీగా. ఓకేనా, మట్టి అనేది ఎప్పుడు వేయవండి. ఓకేనా, మట్టి వేసేదంటే ఈ సీటింగ్ అనేది కరెక్ట్గా సీటింగ్ అవ్వదు. మీరు పేగిక్ ఏం చేస్తారంటే 5 రూపాయలు పెట్టి పేగిక్ కొనుక్కొస్తారు. 5 రూపాయలు పేగిక్ అనేది యూస్ చేయాలని చెప్పి ట్రై చేస్తారు. అలా ఎప్పుడు ట్రై చేయవండి. ఇప్పుడు ఈ బ్యాక్ ప్యానల్కి మీ కాడిన పల్సర్కి చూడండి. ఓకేనా, ఈ విధంగా కదులుతుంది. గుంటలో పడితే ఎంత సౌండ్ వస్తుంది అంటే అంత సౌండ్ వస్తుంది. ఇప్పుడు మనం ప్రజెంట్ ఏం చేయాలంటే ఇక్కడ దీనికి సీటింగ్ అనేది కరెక్ట్గా ఉంది. ఓకేనా, ఈ సీటింగ్ అనేది కరెక్ట్గా ఉంది. ఇప్పుడు మీకు టేప్ తెచ్చాం కదా, ఈ టేప్ అనేది మీరు ఇక్కడ ఎప్పుడైనా మీ బండికి సీటింగ్ కరెక్ట్ లేదు అనుకుంటే ఈ టేప్ అనేది తీసుకొని ఇలాగానే టేప్ కానీ కరెక్ట్గా ఇలా సెంటర్ చూసుకొని ప్యానల్స్ అనేది కరెక్ట్గా ఆనిచ్చి ఇలా ఇక్కడ కానీ నీట్గా అంటే గ్యాప్ మీకు ఎలా నస్తుందో అలా అనేది ఒకసారి టేప్ వేసి పెట్టారంటే మీరు పీకి కేసేదానికి నీట్గా ఉంటుంది. అంటే ఇలా చేత్తో అదేం పెట్టుకొని కొద్దిగా అటు ఇటు కదిలిందంటే మళ్ళీ అనేది మిస్ అయిపోద్ది కదా. అందుకని ఇలానే టేప్ వేయండి. ఇలా టేప్ వేసిన తర్వాత ఒకసారి చెక్ చేసుకోండి, లెవెల్ కరెక్ట్గా వచ్చి ఉంటుంది. ఇప్పుడు ఏంటంటే ఈ లైట్ అనేది ఇప్పుడు కదులుతుంది. మనకి ఈ లైట్ కానీ చూడండి ఆటోమేటిక్ ఇందాకడికి ఇప్పటికి టేప్ అనేది ఏంగానే ఎప్పుడు ప్రెస్ అయిందో లైట్ కానీ కరెక్ట్గా సీటింగ్ అయింది. ఇప్పుడు దీనికి మనం ఫస్ట్ టేప్ అనేది యూస్ చేసాం. మీకు టేప్ ఎందుకు యూస్ చేస్తాం, టేప్ అనేది చెప్పేసాను. ఇంకా నెక్స్ట్ చూసుకుంటే ఈ లబ్బర్ ఒకటి ఉంది. ఓకేనా, హీరో హోండా డ్రమ్ లబ్బర్ అని చెప్పా. ఈ లబ్బర్ అనేది మీరు ఏం చేస్తారంటే ఇక్కడ సీట్ అనేది ఓపెన్ చేసుకున్నారు కదా, ఓపెన్ చేసుకున్నప్పుడు ఇక్కడ గ్యాప్ అనేది ఉంటుంది. ఓకే, ఈ గ్యాప్ అనేది ఉంటుంది. ఈ లబ్బర్ పెట్టడం వల్ల ఉపయోగం ఏంటంటే రేపు ఎప్పుడైనా సరే ఈ లైట్ మీద ఏమైనా తగిలినా సరే గుంటలో పడినా సరే వైబ్రేషన్కి తొందరగా పెవికిక్ అనేది ఊడిపోకుండా ఎక్కువ రోజులు లైఫ్ అనేది ఉంటుంది. అందులో ఏంటంటే ఈ లబ్బర్ అనేది మనం ఎప్పుడైతే సపోర్ట్ పెడుతున్నామో ఈ లైట్ అనేది ఇంకెప్పటికీ కదలదు.
ఓకేనా. ఈ పెవికిక్ కూడా దానికి అసలు అవకాశం ఉండదు. అందులో ఈ లబ్బర్ ఏంటంటే అసలు ఓడదు, ఎందుకంటే ఈ లబ్బర్ కానీ మనం పెవికిక్ యూస్ చేస్తున్నాం. ఈ లబ్బర్ అనేది ఈ లైట్కి సపోర్ట్గా ఉంది మనకి. ఇప్పుడు ఈ లబ్బర్ అనేది మీరు ఏం చేస్తారంటే కరెక్ట్గా హీరో హోండా డ్రమ్ లబ్బర్ తెచ్చుకుంటే కరెక్ట్గా సరిపోద్ది. మీరు ఏరే బండి ఏమైనా తెచ్చుకున్నారంటే కొద్దిగా అనేది మీకు ప్రాబ్లం వస్తుంది. ఇది చూడండి, ఈ లబ్బర్ అనేది బాగా అబ్జర్వ్ చేయండి. ఈ లబ్బర్ అండి కరెక్ట్గా టైట్గా దొరద్ది, ఓకేనా. ఎక్కువ టైట్ ఏం లేదు, కరెక్ట్గా టైట్గా ఇలా దొరద్దు. మొత్తం లోపల నెట్టే పాపండి, ఓకేనా. కొద్దిగా అనేది ఇలా బయట ఉండండి. ఇప్పుడు ఇలా ఉంది కదా, మీకు ఆల్మోస్ట్గా వెనకాల కానీ చూసుకుంటే ఈ షేక్ అనేది తగ్గిపోద్ది చూడండి. చూడండి ఇందాక ఎంత ఉంది, ఇప్పుడు చూడండి షేక్ ఆల్రెడీ తగ్గిపోయింది. ఇప్పుడు మనం తెచ్చిన లబ్బర్ కానీ యూస్ చేసాం. ఇంకా టోటల్గా ఉండేది మనం తెచ్చుకున్న పెవికిక్. ఈ పెవికిక్ అనేది ఇప్పుడు అనేది యూస్ చేయొచ్చు. ఇది ఎలా యూస్ చేయాలి? పెవికిక్ అనేది ఒకటే తీసుకోండి, 2 పెవికిక్ అవసరం లేదు ఈ ప్యానల్స్కి. ఒక పెవికిక్ చాలు. మీకు ఇది 5 రూపాయల కాస్ట్ కదా, 10 రూపాయలు తెచ్చిపెట్టి 2 పెవికిక్ క్లాస్ స్టాండర్డ్గా ఉంటుందని ఎప్పుడు అనుకోబాపండి. దీనికి పెవికిక్ అనేది ఎప్పుడైనా సరే డ్యామేజ్ అయిన వస్తువుకి లైట్గా పెవికిక్ యూస్ చేస్తేనే మనకి స్ట్రాంగ్గా పట్టుకుంటుంది. మీకు పెవికిక్ మిగులుతుందా కదా, ఉండి పెవికిక్ అంతా వేస్తే వదిలేస్తుంది, ఓకేనా. మీరు ఎప్పుడైనా సరే ఏదైనా ప్లాస్టిక్ వస్తువుకి పెవికిక్ అనేది వేస్తున్నారంటే కంపల్సరీగా కొత్త పెవికిక్ తీసుకొని వచ్చేయండి. ఆల్రెడీ మీరు ఇంట్లో యూస్ చేసిన పెవికిక్ అనేది ఏ వాపండి, ఎందుకంటే దాంట్లో పెవికిక్లో పవర్ అనేది తగ్గిపోయి ఉంటుంది. ఈ క్యాప్ అనేది మీరు ఓపెన్ చేసి పెట్టుంటారు కదా, ఈ లోపల పవర్ అనేది తగ్గిపోద్ది. అయినా మీరు క్యాప్ వేసి పెట్టినా సరే ఒకసారి ఓపెన్ చేసిన తర్వాత పవర్ అనేది తగ్గిపోద్ది. కంపల్సరీగా ఇది 5 రూపాయల కాస్ట్ కాబట్టి కొత్త పెవికిక్ తెచ్చి యూస్ చేయండి. ఇప్పుడు దీనికి ఎక్కడ యూస్ చేయాలి? ఇప్పుడు ఫస్ట్ ఆఫ్ ఆల్ మనం ఇక్కడ లబ్బర్ పెట్టుకున్నాం కదా, ఈ లబ్బర్కి అనేది రౌండ్గా వేసేయండి. ఎక్కడ కింద సైడ్ వేసేయండి, ఓకే. పెవికిక్ ఉంది కదా, లబ్బర్కి ఆ లైట్కి పట్టుకునేట్టుగా పెవికిక్ అనేది వేయండి. అంటే ఫ్యూచర్లో ఎప్పుడైనా ఊడిపోకుండా, ఓకే. ఈ లబ్బర్కి కింద ఉన్న లైట్కి రెండింటికి పెవికిక్ అనేది వేయండి. ఇప్పుడు పెవికిక్ అని వేసిన తర్వాత ఇంకా కొద్దిగా ఎక్కువ అవసరం లేదు వేయండి, లేకపోతే 2 పెవికిక్ తెచ్చుకున్నారు కాబట్టి ఒక పెవికిక్ అనేది అక్కడ యూస్ చేయాల్సిన అవసరం లేదు. చూడండి నేను కొద్దిగా యూస్ చేశాను అక్కడ, మిగతాదంతా దీంట్లో ఉంది. ఇప్పుడు ఇంక మిగిలిన పెవికిక్ ఏం చేస్తారంటే దీనికి కానీ ఒక్క లైనే లాగండి, ఓకేనా. ఇక్కడి నుంచి ఇదంతా వేయండి, ఎందుకంటే ఆల్రెడీ ఇక్కడనే మనకు వైబ్రేషన్ వస్తూ ఉంటుంది. ఇప్పుడు ఇక్కడ టేప్ ఉంది కదా, టేప్ ఉన్న ప్లేస్లో వేయబాపండి. టేప్ మిస్ చేసి మళ్ళీ వేయండి. వేసిన తర్వాత అదేవిధంగా ఇక్కడ కానీ వేయండి, ఇక్కడ కానీ వేయండి. ఇలా వేసిన తర్వాత ఇప్పుడు ఇంకా పెవికిక్ కొద్దిగా ఉంది, దీనికి ఏం చేస్తారంటే ఇక్కడ కింద ఈ లైట్ ఉంది కదా, ఈ లైట్కి కానీ పెవికిక్ వేయడం మనకి ప్లస్ పాయింట్. మీరు ఇప్పుడు పెవికిక్ వేస్తే రేపు ఎప్పుడైనా ఓపెన్ చేసేటప్పుడు ప్రాబ్లం వస్తుందేమో మీరు అనుకోవచ్చు. ఏం ప్రాబ్లం రాదు, మీరు ధైర్యంగా వేయండి. మీరు పెవికిక్ అనేది చూసుకోండి, కొద్దిగానే ఉంది, ఇది ఒకదానికే సరిపోద్ది. ఇంకో పెవికిక్ ఓపెన్ చేయాలి అటు పక్కకి. పెవికిక్ అనేది ఇక్కడ పెట్టండి, కరెక్ట్గా ఇక్కడ పెట్టి ప్రెస్ చేయండి. ఇలా ప్రెస్ చేస్తుందంటే ఆల్మోస్ట్ మీకు ఈ పెవికిక్ అనేది ఇక్కడ కింద వరకు వచ్చేస్తుంది, ఓకేనా. ఈ కింద వరకు పెవికిక్ వస్తుంది. ఒకసారి చూసుకోండి, మీరు వేసినప్పుడు చూసుకోండి పెవికిక్ అనేది కింద వరకు వస్తుంది అది చూసుకోండి. నేను ఇంకో పెవికిక్ ఉంది కదా, కొత్త పెవికిక్, దాన్ని నేను ఓపెన్ చేస్తాను. చూడండి ఇటు పక్క వేస్తాను. చూడండి, ఓకేనా. ఓకే ఓకే దేనికి కానీ వేయండి, మొత్తం 4కి వేయండి. ఇక్కడ పెవికిక్ వేస్తే మొత్తం దిగి 7 దాకా వస్తుంది పెవికిక్, ఇడంతా కలుసుకుంటుంది. ఇటు పక్క వేసిన పెవికిక్ ఇక్కడ కలుసుకుంటుంది, ఇటు పక్క వేసిన పెవికిక్ కలుసుకుంటుంది. ఈ లైట్ ఈ ప్యానల్స్కి గట్టిగా పట్టుకుంటుంది, ఓకేనా. రేపు ఎప్పుడైనా ఓపెన్ చేయాలంటే ప్రాబ్లం ఏం లేదు. పెవికిక్ మనం లైట్గా వేస్తున్నాం కాబట్టి దీన్ని గట్టిగా ప్రెస్ చేసినా సరే వచ్చేస్తుంది. అందుకే మనం ఇక్కడ లబ్బర్ అనేది ఇక్కడ అనేది సపోర్ట్ పెట్టింది అందుకే, ఓకేనా. రేపు ఎప్పుడైనా గుంటలో పడినప్పుడు కానీ వైబ్రేషన్ రాకుండా దాన్ని అనేది పెట్టాము. ఇక్కడ కానీ కొద్దిగా లైట్గా యూస్ చేయండి. పెవికిక్ అనేది పైకి కనబడకుండా యూస్ చేయండి, ఓన్లీ లోపలికి వెళ్ళేంతవరకే. ఓకే ఫ్రెండ్స్, ఇప్పుడు పెవికిక్ అనేది కొంత ఆరిన తర్వాత చెక్ చేసుకోండి, బాగా గట్టిగా అయిపోద్ది. ఇప్పుడు ఈ టేప్ తీసేయండి.
ఈ టేప్ తీసేసి టేప్ ఉన్న ప్లేస్లో కానీ ఫెవిక్విక్ అనేది యూస్ చేయండి. ఓకే, ఇప్పుడు అనేది ఆల్మోస్ట్ మనకు మొత్తం అన్నిటికి ఫెవిక్విక్ వేసాం. ఇక్కడ ఫెవిక్విక్ వేసాం, ఏడ ఫెవిక్విక్ వేసాం, ఏడ ఫెవిక్విక్ వేస్తే కింద దాకా దిగింది, ఏడ ఫెవిక్విక్ వేస్తే కింద దాకా దిగింది, ఇక్కడ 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 మొత్తం టోటల్గా ఫెవిక్విక్ అనేది యూస్ చేసాం. ఇక్కడ లబ్బర్ కానీ లాస్ట్లో కొద్దిగా మిగిలి ఉందంటే చూడండి, దీంట్లో కొద్దిగా మిగిలి ఉంది, అది లబ్బర్ మీద అనేది నేను యూస్ చేస్తాను. ఎందుకంటే లబ్బర్ అనేది కొద్దిగా ఎక్కువగా వేస్తాను, కొద్దిగా గట్టిగానే పట్టుకుంటుంది లబ్బరు. ఇప్పుడు నేను వేసాను 2 ఫెవిక్విక్ అయితే మనకి ఆల్మోస్ట్ కంప్లీట్గా అయిపోయాయి. ఇప్పుడైతే మీరు ఒకసారి డ్రైవింగ్ చేసి చూడండి, మీరు కావాలంటే కదిలించి కానీ చూడండి, ఏం రాదు. కొత్తది ఎలా ఉంటుంది, ఫిట్టింగ్ అలా ఉంటుంది, పర్ఫెక్ట్గా ఉంటుంది. ఓకే ఓకే ఫ్రెండ్స్, చూసారా కథక్కన ఉంది. ఇప్పుడైతే ప్రాబ్లం అయితే ఇంకేం రాదు. మనకి గుంటలో పడినా సరే సౌండ్ రావడం, వైబ్రేషన్ రావడం, గలీజ్గా అలా అయితే ఏముండదు, పర్ఫెక్ట్గా ఉంటుంది, నీట్గా ఉంటుంది. ఓకేనా ఫ్రెండ్స్, చూసారు కదా మనకి వెనకాల డేంజర్ లైట్ ల్యాంప్ అనేది వైబ్రేషన్ వస్తుంటే ఎలా కరెక్ట్ చేసుకోవాలనేది. మీ కాడ ఏ మోడల్ పల్సర్ అయినా సరే 2007 నుంచి ఆల్మోస్ట్ ఇప్పుడు వచ్చే 2020 వరకు మొత్తం ఇదే టైప్ ఎల్ఈడి లైట్స్ అనేది ఉంటుంది. మీరు ఏ విధంగా చెక్ చేసుకుని కరెక్ట్ చేసుకోండి. నెక్స్ట్ టైం మనకి పల్సర్ 220కి ముందర డోమ్ గురించి అడిగారు, ముందర వైబ్రేషన్ వస్తుంది, వైబ్రేషన్ అనేది ఎలా కరెక్ట్ చేసుకోవాలి చెప్పండి అని చెప్పేసి కంపల్సరీగా చెప్తాను. ఇది చాలా పెద్ద సబ్జెక్టు. ఇప్పుడు దీని గురించి చూసుకుంటే మనకి దాదాపు 11 మినిట్స్ వరకు అయిపోయింది. ఓకేనా, 11-12 మినిట్స్ దాకా అయిపోయింది. అందుకని కొద్దిగా టైం అనేది ఎక్కువ అవుద్ది వైబ్రేషన్ గురించి కరెక్ట్ చేసేటప్పుడు. ఓకే ఫ్రెండ్స్, చూసారు కదా, మీకు కానీ వీడియో నచ్చింది లైక్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే నా వాట్సాప్ నెంబర్కి వాయిస్ మెసేజ్ చేయండి. వీడియో మీద మీ అభిప్రాయం ఉందో కామెంట్ రూపంలో చేయండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ. జై హింద్, జై భారత్.